ప్రతి పని ఒక ఆస్తి మొదలవుతుంది. ఇవాళ నేను కొత్త డూప్లెక్స్ హౌస్ ఇంటీరియర్ ప్రాజెక్ట్ మొదలు పెడుతున్నాను. క్వాలిటీలో కాంప్రమైజ్ లేకుండా సెంచరీ ఫ్లేవర్తో ఈ ప్రాజెక్ట్ స్టార్ట్ చేశాను. మెటీరియల్ లోడింగ్ నుంచి అన్లోడింగ్ వరకు ఈ వర్క్లో మా వర్కర్ కష్టం కనిపిస్తుంది. చిన్న పెద్ద తేడా లేకుండా ప్రతి ఒక్కరి శ్రమే ఈ ప్రాజెక్ట్ బలం. ఇంటీరియర్ వర్క్ అంటే కేవలం డిజైన్ కాదు, ప్లానింగ్, క్వాలిటీ, మెటీరియల్ అండ్ హార్డ్ వర్క్. వర్క్ స్టార్ట్ చేసే ముందు తీసిన ఈ వీడియో ఒక కళ మొదలైన క్షణం. వర్క్ జరుగుతున్నప్పుడు తీసిన ఈ విజువల్ ఆ కళ నిజమవుతున్న ప్రయాణం. స్టెప్ బై స్టెప్, లేయర్ బై లేయర్ ఈ డూప్లెక్స్ హౌస్ ఒక బ్యూటిఫుల్ హోమ్గా మారబోతుంది. చూపుకి కనపడని చోట నిజమైన పని జరుగుతుంది. ఫెవికల్ లాగా కనిపించకపోయినా జీవితాంతం విడిచిపెట్టని బంధం. ఇవి కేవలం మెటీరియల్స్ కాదు, ఒక కుటుంబం కళలకి చేరుతున్న పునాది. వర్క్ స్టార్ట్ చేసిన ఈ రోజు నాకు చాలా స్పెషల్. ప్రతి కట్లో జాగ్రత్త, ప్రతి ఫిక్సింగ్లో బాధ్యత, ప్రతి పనిలో నిజాయితీ. ఇది స్పీడ్ కోసం చేసే వర్క్ కాదు, ప్రొఫెషనల్ కోసం చేసే ప్రయాణం. ఈ డూప్లెక్స్ హౌస్ పూర్తయ్యే వరకు ఈ ప్రయాణాన్ని మీతో పంచుకుంటాను. ఎందుకంటే మంచి ఇంటీరియర్ ఒక రోజులో కాదు, సరైన ఆరంభంతో తయారవుతుంది.